นะ ให้มันแล้วมันทั่ว ก็ได้โยมพี่อภิรักษ์ เพิ่นเดินเรื่องให้ เพิ่นไปเดินเรื่องให้ ไปเดินเรื่องให้ก็เลยนะ ทีนี้ก็ มาวัดจังหัน วัดโพธาราม บ้านสแปน ทางของเฮาก็สิมีเท่านี้ก็ นอกนั้นก็สิเป็นว่า เฮาว่าทงไว้แม่นหลาย เฮาบ่ปานโอนไป เฮาปานไม่โอนแล้วบ่ แม่จี ท่านโอนบ่ เงินจ่ายหมดไป เงินเบิดแล้ว แล้วแต่สิโอนยามใดเด้อบัดนี้ติ แต่ว่าได้เงินมาแล้วเนาะ ฮะ มันก็แล้วแต่เพิ่นแล้วบัดนี้ เงินเขาได้แล้วไป เนาะ อยู่ฟ้า ใช่ไหม เออ อยู่ฟ้าก็รู้จัก คนมีบุญ บ่ใช่ปาน บ่ใช่จี บุญเก่า แต่ว่าก็บ่ได้บุญคือกันไปหมดเด้ ผู้ใดคือกันแหละเนาะ ได้หนึ่งก็เสียหนึ่ง บ่แม่นได้หนึ่งเสียหนึ่งเด้ มันก็มี คือ มันก็สิแจมกันอยู่หั่น ที่อยู่หั่นบ่แม่นนั่งอยู่ของผู้หนึ่งติ ติดพ่อปานนะ แม่นของเฒ่าอีหยังอยู่หั่น นั่งอยู่ผู้หนึ่ง เออ ว่าเต็งอยู่หั่นแล้วตอน ไม่ใช่ปานน่ะ ขายเลยเนาะ อยู่ชลบุรีก็ว่าขาย ขาย เพิ่นพากันเต็งไว้อีหยังกะดอกกะเดี้ยเนาะ เขาให้ล้านเท่าไหร่เลย ล้าน 6 ล้าน 7 ล้าน 6 อยากได้เท่าไหร่ บ่ เพิ่นว่า คือบ่ขาย ขายอันรถคันนี้ เต็งไปก็บ่เป็นตาเก็งกำไรได้ เขาก็ปล่อยไป ปล่อยมันออกรถเนาะ เออ ก็มาซื้อเฮ็ดใหม่อยู่พี้แล้ว ให้ลูกให้เต้าเขาสานอยู่พี้แล้ว เฮ็ดใหม่อยู่พี้แล้ว บอกเพิ่นออกมาอยู่พี้นี่เด้อ ทางนอกนี่ ยามไปบัดนี้ให้มันได้ไปที่นั่นนะ ไปไสไปเฮียนบ่ได้ปาน ลองไปนี่ก็สิง่ายซั่นนะ อยู่ทางนอก อยู่นำไอ้ปุ้ย เห็นไหม ไอ้ปุ้ยมันจะนำออกไปพี้นี่ เนี่ย แต่ว่ามันไกลวัดเถอะ หลวงตาสุภาพไปอยู่โนนสร้างหินบ่เอาเลย มีอยู่ อยู่หั่นอยู่เนาะ พระก็มี อุปัฏฐากก็ให้ตาหัดนั่นเด้ แม่นบ่ล่ะ เออ ให้ตาหัดนั่นเด้ อยู่หั่น กับพ่อใหญ่จันทร์ จะไปกินเหล้านำกันเด้อ เพราะ มันบ่เสี่ยวหมอ มันอยู่หั่น มัน โอ้ เอา มื้อนี้สิไปนั่นน่ะล่ะ ไปช่วงนั้นก็ยังแม่กองมาบ่ทันก็จั่ง เดี๋ยวสิบอกหมู่หลวงตาสุภาพไว้ครับ มาบ่ทันให้หลวงตาสุภาพเราพาเขาเจ้าไปเด้อตา รับผิดชอบตรงนี้เด้อ มาบ่ทันเด้อ มาบ่ทันก็ไปติดพาเพิ่นไปเจ็บดูกตามเพิ่นมี ตามประเพณีนั่นล่ะ เพิ่นของเฮาเฮ็ดกัน แต่ที่จริงก็เป็นการดีคือกันนั่นล่ะ ตามให้พระสงฆ์องค์เจ้าเพิ่นมีงานเฮ็ด หรือเพิ่นพาเฮ็ดพาทำ เฮาก็เอาพระสงฆ์นี่ละนำหน้า ที่แน่ๆ ก็บุญตัวนี้มันแม่นบ่หมายถึงญาติพี่น้องเฮาก็แม่กองนั่นล่ะ เจ้าภาพนั่นล่ะ ได้บุญ บุญตัวนี้มันก็ย้อนคืนสู่เจ้าภาพ บ่มีเสียหาย มีแต่ได้เด้อ เอาไปเจ็บกระดูก เอาพระไปนำนั่นล่ะ เพิ่น เฮาก็อาศัยพระสงฆ์นำหน้านี่ล่ะ คือจั่งเฮาย่างเวียนเฮ็ดอีหยัง เฮ็ดสามรอบ มันความหมายน่ะ ที่รอบทักอัน รอบทักไอ้ย่างรอบทักษิณานั่น เห็นบ่ ก็ย้อนพระพุทธ พระธรรม พระสงฆ์เนี่ย การกราบ การไหว้ การบูชา นะ ก็หมายถึงเนี่ย เป็นสัญลักษณ์ เขาเอิ้นเป็นสัญลักษณ์ เห็นอย่างคือกัน แม้แต่กราบก็กราบสามครั้ง เห็นบ่ พระพุทธ พระธรรม พระสงฆ์ ถึงพระรัตนตรัย น่ะ ทีนี้ เวลาเฮาไปอันคือกันนั่นล่ะ มันเป็นปริศนาธรรมเด้ ส่วนใหญ่ แต่มันเป็นประเพณีที่เฮาเฮ็ดสืบๆ กันมา มันบ่เสียหาย เฮาก็เฮ็ดกันไปนั่นล่ะ แต่ที่จริงมันก็เป็นการดี เป็นการดี การดีต่อการที่เฮาอยู่นำกันนั่นล่ะ ของสังคมเฮา มันก็ไปนำกัน ควบคู่กันไป อาศัยประเพณี อาศัยประเพณี วัฒนธรรม กิจกรรมต่างๆ หมู่นี้นะ ให้เฮาได้เฮ็ดร่วมกัน จั่งเช่นมีการตายเกิดขึ้น เฮาก็ได้ลงไปซ่อยกันนะ เนี่ย ซ่อยกัน อาศัยตัวใดล่ะเป็นตัวจูง ตัวผูกเฮาอยู่นำกันได้ ไปเฮ็ดร่วมกันต่างๆ กับประเพณีของเฮานั่นล่ะ ที่บางหม่องมันก็สิเอาพระไป ส่วนใหญ่แต่ก่อนเฮ็ดเนาะ เอาพระนำ พระไปเฮ็ดไปทำ ที่แน่ๆ เฮาก็เฮ็ดเพื่อระลึกนึกถึงผู้ตาย ผู้ตาย คือจั่งพากันไปหาข้าวหาปลา ปูปลา นาเหี่ยว เฮ็ดหาให้ผู้ตาย เพราะมันเป็นประเพณี หาแบบประเพณีน่ะ มันจริงๆ ว่าเฮาได้ ที่จริงสิ่งที่มันจะถึงผู้ตายจริงๆ ก็ส่วนตายจริงๆ ก็ต้องนี่เด้ ให้ทานแก่พระ เนี่ย มาเฮ็ดสังฆทาน มาถวายทานอยู่วัดนี่เด้ หรือให้สวด ต้องมีพระสงฆ์นำหน้า มันต้องมีพระสงฆ์เป็นคนส่ง เว้าซะง่ายๆ ก็คือจั่งไปรษณีย์ เขาส่งของมา แม่นบ่ เฮาเป็นผู้จ่าหน้าซอง ผู้นำไปส่งคือไปรษณีย์ ไปส่งถึงจุดหมายปลายทาง อันนี้ก็คือต้องเป็นพระ คือจั่งครั้งพุทธกาลนะ ที่ญาติของพระเจ้าพิมพิสารที่ตายไป ที่มาขอส่วนบุญเนาะ ที่มาขอส่วนบุญ เปรตของพระเจ้าพิมพิสารในโกโตกุตระเปรตนะ เพราะว่าการที่ถวายที่ให้เนี่ย ต้องถวายให้กับสงฆ์ สงฆ์เป็นคนโมทนาบุญ ญาติพี่น้องเฮาก็จั่งได้รับ เปรตของพระเจ้าพิมพิสารก็คือกัน พระเจ้าพิมพิสารเพิ่นถวายวัดเวฬุวัน หรือว่าสวนไผ่ ถวายให้กับพระพุทธเจ้า แล้วเพิ่นบ่ได้อุทิศ บ่ได้อุทิศไปให้ญาติพี่น้องผู้เป็นเปรต ญาติพี่น้องบ่ได้รับ เพิ่นก็บ่ฮู้จักว่าพี่น้องเพิ่นเป็นอิหยัง แต่ว่าเพิ่นบ่ได้อุทิศให้ บาดทีนี้พวกหมู่นี้มันมารอรับ ว่าครั้งพุทธกาลว่า หมู่เจ้าถ้าไปถ้าสิได้รับส่วนบุญนี้กันในเมื่อว่าเสมียนคนนี้ แต่ก่อนเสมียนเพิ่น เสมียนผู้นี้เพิ่นเก็บเงินวัด ดูแลเงินวัดต่างๆ นั่น เพิ่นได้ทำคุณงามความดี เพิ่นได้เกิด บัดนี้เกิดมาเพิ่นเลยได้มาเป็นเศรษฐีคือพระเจ้าพิมพิสาร ซุมเป็นเปรตเนี่ยก็แม่นกินของวัด ญาติกัน ญาติของพี่น้องซุมนี้คือกันเนี่ย อันที่รอดแล้วก็ย้อนคืนไปพุ้น ตั้งแต่สมัยของพระเจ้าพิมพิสารเป็นเสมียนพุ้น ญาติพี่น้องของเพิ่นเด้เนี่ย ซุมนี้อิจฉาว่า อิจฉาว่าคนมาทำบุญในวัดในวาหลาย แล้วก็ซุมนี้ก็เห็นเงินเห็นหยังต่างๆ แล้วแบบว่าพวกนี้ก็อิจฉาซั่น แต่สิใส่ร้าย เอาของมาหลายๆ ก็ต้องไปลักไปถวาย หรือเอาไปของวัดให้เขาไป นั่นแหละ ตายไปก็เลยไปเป็นเปรตซุมื้อนี้ เจ้าพิมพิสารผู้เป็นเสมียนทำคุณงามความดีเนี่ย ดูแลต่างๆ อันนี้มัน ย้อนความดีของเราก็เลยเกิดมาเป็นพระเจ้าพิมพิสาร ซุมญาติซุมนี้ก็แปลกลายไปเป็นเปรต แต่นี่ก็สิได้มาฮอดพระเจ้าพิมพิสาร จั่งจะได้ทำบุญแล้ว เพิ่นก็เลยผู้ถวายวัดผู้แรกอยู่ที่นั่น พระเจ้าพิมพิสารวัดเวฬุวัน แล้วก็เป็นผู้หลั่งน้ำทักษิโณทก คือกรวดน้ำ คือเฮาเฮ็ดอยู่นี่ พระเจ้าพิมพิสารเนี่ย คนแรกของโลก คนแรกของโลกเด้ แฮ่มกรวดน้ำ บ่แม่นว่านั่นเด้ มันได้กรวดน้ำ ที่เป็นเฮ็ดตามๆ เฮ็ดมาอยู่เนี่ย ก็ยังยามพิธี หลังพิธีหลวง เห็นบ่ มันเห็นพระบาทสมเด็จพระเจ้าอยู่หัวบ่ มันก็สิได้มีอยู่บ่ บัดนี้มีตลอด เพิ่นบ่ได้ถิ่มเด้ เพิ่นบ่ได้ประมาท บ่ได้ถิ่ม เพราะว่ามันเป็นสิ่งที่ยึดเหนี่ยว แล้วก็เป็นสิ่งที่ ตัวนี้มันสามารถยุ่งโยง หลอมจิตหลอมใจเพิ่นได้ พาเพิ่น แม้แต่พระบาทสมเด็จพระเจ้าอยู่หัวเพิ่นก็ยังเฮ็ดนะ ยามเพิ่นนะ เพราะว่าเพิ่นเห็นมันเป็นสิ่งที่ดี มันเป็นคุณงามความดี เพราะฉะนั้นแล้ว เฮาก็หาเที่ยมีญาติพี่น้องรอส่วนบุญของเฮาก็ตั้งจิตตั้งใจเด้อยายเด้อ กรวดน้ำอุทิศส่วนบุญส่วนกุศลไปให้พี่น้องเฮา แต่ว่าทานต้องพระสงฆ์จั่งไปฮอดไปถึง ก็ยังบอกอยู่นะ อันที่เฮาเฮ็ดข้าวเฮ็ดปลาไว้นำหมู่นั้นซื่อๆ น่ะ มันบ่ไปฮอดที่พยาบาล เนี่ย ไปเฮ็ดนำหาข้าวหาปลาสู่กัน บ่ได้ ส่ำกันกับอันเศรษฐีใส่ลูกน้องไป ลูกชายลาวตาย นั่นล่ะ คือกันล่ะ มันอาจารย์สมภพลาวเทศน์ บริจาคซ่อนบ่ได้ ทางไปรษณีย์ จักสิไปไส จักสิเอาไปให้ผู้ใด มันจั่งว่าสิไปถึงพยาบาล ไปรษณีย์ก็บ่ส่งกันบ่ บริจาคน่ะซ่อน มันบ่รู้จักหม่องไป มันบ่รู้จักหม่องไป เน่าถิ่มซื่อๆ เห็นบ่ นั่นล่ะ มันเป็นจั่งซั้น เน่าถิ่มซื่อๆ อันนั้นมันส่งมาหั่นเขาก็จักสิเอาไปจั่งใด๋เนาะ มันบ่มีผู้นั่น มันบ่บอกผู้จักหาซ่องแม่นเนาะ คือกันนั่นล่ะ นี่ออกมานี่ พระสงฆ์องค์เจ้าเพิ่นให้แล้ว เพิ่นก็สิโมทนาบุญตรงนี้ มันก็จั่งไปฮอดพี่ฮอดน้อง เห็นบ่ อาจารย์สมภพลาวก็ยังเทศน์ให้ฟังอยู่เด้ 3 ปี ลูกชายบ่ได้กินข้าว มื้อนั้นน้ำท่วม กินข้าวย้อนน้ำท่วม นั่นล่ะ มันจั่งซั้น คือวันนี้ว่าพระพุทธเจ้าเพิ่นสิยกให้สงฆ์เป็นใหญ่ติ ทานให้พระปัจเจกพุทธเจ้า 100 เทื่อ บ่ส่ำทานให้พระพุทธเจ้าเทื่อหนึ่ง ทานให้พระพุทธเจ้า 100 ครั้ง ยังบ่ทานสู้ทานให้พระสงฆ์ครั้งเดียว เพราะพระพุทธเจ้า คือพระสงฆ์เป็นผู้เฮ็ดหน้าที่แทนพระพุทธเจ้า เพิ่นก็เลยให้สงฆ์เป็นใหญ่ในโลกเนี่ย เพราะพระพุทธเจ้าเพิ่นได้ปรินิพพานไปแล้ว เพิ่นก็เหลือคือพระสงฆ์เนี่ยทำหน้าที่แทนพระพุทธเจ้า เพิ่นก็เลยยกให้เป็นใหญ่ มันก็เลยว่าทานมันก็เลยมีอานิสงส์หลาย ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา วันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง อายุโท พะละโท ธีโร วัณณะโท ปะฏิภาณะโท สุขัสสะ ทาตา เม สุขัง โส อะธิคัจฉะติ อายุง ทัตตะวา พะลัง วัณณัง สุขัญจะ ปะฏิภาณะโท ทีฆายุ ยะสะวา ติ ยัตถะ ยัตถุปะปัชชะตีติ อิมินา อุทเทสเสนะ จักขิปปะหัง โสราเปเจวะ ตะนุปาทานะเจตะนัง เย สันตาเน หินา นะสันตุสัพพะทาเยวะ ยัตถะจาตุ ภะเว ภะเว อุจุจิตตัง สะติปัญญา สัลเลโข วิริยัมหินา ทะโร มะมัง เตโสตตะมานุภาเวนะ อะโรคา สัง ละภันตุมา อะระหังสัมมาสัมพุทโธภะคะวา ภะคะวันตัง อะภิวาเทมิ เสียงดัง สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ ไหว้พระ แป๊บเดียว แป๊บเดียว พระสงฆ์ก็อนุโมทนา อธิการเรียบร้อยครับ ขอจบลงเพียงแค่นี้ เอาฉันเลย ใช่ละ ผู้ใดนั่นน่ะ มากำลังใจ อยู่ภาคไอ้ผู้น่ะ สวัสดีครับ พบกันคลิปหน้าครับผม สวัสดีครับ